제 이름은 김준호이고 서울 한방병원에서 45년간 한의사로 일했습니다. 올해 73이지만 많은 분들이 절 보면 60간 넘은 줄 알고 깜짝 놀라십니다. 값비싼 약도 특별한 건강식품도 아닙니다. 바로 여러분 집 부엌에 있는 그 금빛 유리병 하나 덕분입니다. 45년 진료하면서 저는 수많은 어르신들이 단 하나의 작은 습관만 바꿔도 놀라운 변화를 겪는 모습을 봐왔습니다. 깊은 잠을 되찾고 통증 없이 하루를 보내고 남성분들의 혈관 건강도 안정되었습니다. 단 21일만 꾸준히 실천해보세요. 분명히 달라진 자신을 느끼실 수 있을 겁니다. 하지만 이 비밀을 말씀드리기 전에 한 가지 여쭤보고 싶습니다. 혹시 요즘 몸에서 이런 신호를 보내고 있지는 않으신가요? 밤에 일찍 자도 아침에 일어나면 여전히 피곤하고 마치 휴대폰은 충전됐는데 몸은 방전된 느낌. 밥을 조금만 먹어도 속이 더부룩하고 답답해서 마치 돌덩이가 위에 얹힌 듯한 느낌. 계절이 바뀌면 남들은 멀쩡한데 나만 기침이 나고 콧물이 흐르는 상황. 이 세 가지 증상 중 하나라도 해당된다면 오늘 영상은 반드시 끝까지 시청해 주세요. 그 해답은 비싼 약국이 아니라 바로 여러분의 익숙한 부엌 안에 있습니다. 옛사람들은 이 귀한 액체를 감로수라 불렀고 현대 과학자들은 황금식품이라 칭합니다. 바로 꿀입니다. 이 말을 들으면 대부분 이렇게 반문하실 겁니다. 정 선생, 꿀은 결국 당분 아닙니까? 먹으면 살만 찌는 거 아닌가요? 또 하나. 요즘 마트나 인터넷에 파는 꿀은 도대체 어떤 게 진짜고 어떤 게 가짜인지 너무 헷갈린다는 분도 많습니다. 저도 예전에 같은 고민을 했습니다. 그러다 꿀에 대해 제대로 알게 된 뒤 완전히 생각이 달라졌죠. 진짜 꿀과 정제당의 차이는 마치 지구와 달처럼 차원이 다릅니다. 꿀은 무려 8가지의 건강 효능을 가진 자연의 선물입니다. 지금부터 그 놀라운 효능들을 하나하나 자세히 설명드릴 텐데요. 그 전에 꼭 알아야 할 게 있습니다. 시중에 유통되는 꿀을 제대로 고르는 방법 어렵지 않습니다. 복잡한 장비도 필요 없고 맨눈과 손만 있으면 충분합니다. 마지막에는 꿀과 주방 속 재료들을 조합해서 일반 위장약보다 효과가 10배 강한 천연 보조제를 만드는 특별한 비법도 알려드릴 예정입니다. 그런데 본격적으로 들어가기 전에 한 가지 여쭤보고 싶습니다. 혹시 그동안 꿀을 건강관리 목적으로 드셔보신 적 있으신가요? 댓글로 남겨주세요. 만약 한 번도 시도해본 적 없다면 오늘 이 영상을 보고 나면 꿀에 대한 생각이 완전히 달라질 겁니다. 자, 이제 하나씩 알아보겠습니다. 왜 꿀이 건강의 액체금이라 불리는지 그 첫 번째 효능부터 살펴보죠. 수면 이야기는 잠시 접어두고 오늘 가장 많은 분들이 고생하시는 또 하나의 고민으로 넘어가 봅니다. 나이가 들수록 왜 그렇게 속이 민감해지는 걸까요? 뭔가 조금만 먹어도 더부룩하고 가끔은 신물이 올라오기도 하고 자주 체한 듯한 느낌에 소화도 잘 안 되고요. 사실 위와 장은 우리 몸의 곳간 창고 같은 존재입니다. 젊을 땐 이 창고를 관리하는 관리자, 즉 소화기관이 튼튼하고 일도 빠릿빠릿해서 뭐든 척척 해냈지만 나이가 들면 당연히 이 관리자도 지쳐갑니다. 그러니 효율도 떨어지고 작은 자극에도 쉽게 예민해지는 거죠. 게다가 요즘은 식사 시간도 들쑥날쑥하고 배달 음식이나 인스턴트가 많다 보니 위 점막이 계속해서 자극을 받아 얇아지고 약해집니다. 마치 비에 젖은 종이처럼요. 대한소화기학회 20년 발표에 따르면 우리나라 60세 이상 노인의 73%가 다양한 소화기 문제를 겪고 있으며 그중 헬리코박터균에 감염된 비율도 48%에 달한다고 합니다. 이 헬리코박터균이 바로 위염과 위궤양을 유발하는 주범으로
의료계에서는 위의 암살자라고도 부르죠. 그런데 여기서 꿀이 놀라운 역할을 합니다. 2021년 강원대학교의 연구 결과에 따르면 꿀에는 천연 과산화 효소와 플라보노이드 성분이 풍부해 헬리코박터균의 활동을 부드럽고도 강력하게 억제하는 것으로 나타났습니다. 심지어 일부 항생제보다도 더 지속적이고 위 점막을 손상시키지 않는다고 해요. 더 나아가 꿀은 위벽의 보호막을 형성해서 위산의 자극으로부터 위를 지켜주는 방탄조끼 같은 역할도 합니다. 실제로 저희 병원에 오랫동안 속쓰림과 더부룩함으로 고생하셨던 전주에 사시는 왕모 여사님이 계셨습니다. 어떤 약도 듣지 않던 그분께 저는 아침 식사 30분 전에 40도 정도의 따뜻한 꿀물 한 잔을 매일 드시도록 권유했습니다. 석 달 뒤 다시 검진해보니 위 통증이 사라진 것은 물론 헬리코박터 수치도 음성으로 전환됐습니다. 그분 표정이 아직도 기억에 남습니다. 위장만이 아닙니다. 꿀은 장 건강에도 엄청난 도움을 줍니다. 꿀에는 프락토올리고당이라는 특별한 성분이 들어있는데요. 이게 장내 유익균이 가장 좋아하는 먹이입니다. 마치 정원을 가꾸는데 좋은 거름을 주는 것처럼 이 성분이 유산균과 비피더스균 같은 착한 균들을 활발하게 만들어주고 반대로 해로운 균은 밀어냅니다. 유익균이 주도권을 잡으면 어떤 변화가 생기냐고요. 먼저 변비가 좋아지고 더 나아가 전체 면역력도 올라갑니다. 왜냐하면 우리 몸 면역세포의 70%가 바로 장에 있기 때문입니다. 서울 한방대학교 연구진의 실험에서도 꿀을 하루 20mg씩 2달간 꾸준히 섭취했더니 비피더스균은 평균 40%, 유산균은 35% 증가한 것으로 확인됐습니다. 재미있는 점은 장과 뇌가 연결돼 있다는 사실입니다. 이를 장뇌 축이라고 하죠. 그래서 장이 편안하면 기분도 훨씬 안정적이 됩니다. 혹시 주변에 배만 아프면 괜히 짜증부터 나는 분 있으신가요? 그게 바로 이 장뇌 연결의 대표적인 사례입니다. 만약 지금 장 건강 때문에 고민하고 계시다면 이 방법 꼭 한번 시도해보세요. 꿀 한 숟갈이 여러분의 장에 따뜻한 위로가 될 수 있습니다. 경험해보셨다면 댓글로 나눠주세요. 우리 모두 함께 장 건강 지켜나가요. 물론 꿀의 효능을 이야기할 때 이 다음 이야기는 다소 충격적으로 느껴지실 수도 있습니다. 많은 분들이 꿀은 달기 때문에 당연히 심혈관에는 안 좋을 거라고 생각하십니다. 하지만 그건 완전히 잘못된 오해입니다. 제가 직접 경험한 실제 사례 하나를 소개해 드리겠습니다. 작년에 대구에 사시는 65세 은퇴 교사 한 분이 찾아오셨습니다. 최근 들어 가슴이 답답하고 숨이 차는 증상이 자주 나타난다고 하셨고 검진 결과 혈압이 정상보다 높고 나쁜 콜레스테롤 수치도 기준치를 넘었다는 진단을 받으셨습니다. 병원에서는 약 처방을 권했지만 그분은 약물 부작용이 두려워 망설이고 계셨습니다. 그래서 저는 그분의 식생활과 생활 습관을 꼼꼼히 살펴본 뒤 우선 자연스럽고 부드러운 방법부터 시도해보자고 권했습니다. 그 핵심이 바로 꿀이었습니다. 하루 2번 아침 공복에 1번, 오후 3시경에 1번 따뜻한 꿀물을 마시는 습관을 3달간 유지해보도록 한 것이죠. 그리고 석 달 뒤 다시 찾아오셨을 때 놀라운 결과가 나왔습니다. 혈압은 원래 95에 160이었던 것이 85에 145로 안정되었고 나쁜 콜레스테롤 수치는 무려 18%나 감소했습니다. 담당 의사조차 믿기 어려워했을 정도였습니다. 이 현상 뒤에는 아주 간단하면서도 강력한 과학적 원리가 숨어 있습니다. 꿀에는 칼륨, 마그네슘, 철분 등의 무기질이 풍부하게 들어 있습니다. 이 미네랄들은
혈관벽을 이완시켜주는 작용을 하여 딱딱하게 긴장된 고무줄에 부드러운 마사지를 해주는 것처럼 혈관의 탄력을 되찾게 도와줍니다. 혈관이 유연해지면 자연스럽게 혈압도 내려가는 것이죠. 실제로 2022년 발표된 국내 영양의학 학술지 연구에 따르면 순수꿀을 하루 30ml씩 8주간 꾸준히 섭취해 취한 결과 평균 수축기 혈압은 6mHz, 이왕이 혈압은 4mHz 낮아진 것으로 확인되었습니다. 더 흥미로운 점은 꿀이 콜레스테롤 조절에도 큰 역할을 한다는 사실입니다. 혈관을 하나의 물길이라 생각해 보세요. 나쁜 콜레스테롤은 물길을 막는 진흙덩어리 같은 존재이고, 좋은 콜레스테롤은 그 진흙을 퍼내는 청소선과 같은 역할을 합니다. 꿀에 함유된 플라보노이드와 다양한 다당류는 나쁜 콜레스테롤이 산화되는 것을 막아주고, 동시에 좋은 콜레스테롤의 생성을 촉진하여 혈관 속을 말끔히 청소해줍니다. 실제로 서울의대의 임상실험에서도 꿀을 2주간 섭취한 참가자들의 좋은 콜레스테롤 수치가 평균 12% 상승했고, 나쁜 콜레스테롤은 15% 줄어든 것으로 나타났습니다. 어떤 기능성 건강보조식품보다 더 뛰어난 수치입니다. 하지만 한 가지 주의사항도 꼭 알려드려야겠습니다. 만약 현재 와파린이나 아스피린 등 혈액응고 억제제를 복용 중이시라면 꿀 섭취 전 반드시 담당 의사와 상담하셔야 합니다. 꿀 역시 미약한 한금고 작용이 있기 때문에 중복 효과가 발생할 수 있기 때문입니다. 그 점만 조심하신다면 꿀은 혈관 건강에 있어 매우 든든한 지원군이 되어줄 수 있습니다. 실제로 많은 분들이 꿀을 꾸준히 마시기 시작한 후 손발이 차갑던 증상이 개선되고 몸 전체가 따뜻해졌다고 말씀하십니다. 이는 말초 혈액순환이 좋아졌다는 명백한 신호입니다. 결국 심장과 혈관이 함께 건강해졌다는 뜻이겠죠. 만약 여러분도 고혈압이나 콜레스테롤 문제로 고민 중이라면 오늘부터 꿀을 활용해 보시길 추천드립니다. 그리고 섭취 후 어떤 변화가 느껴지는지 댓글로 꼭 알려주세요. 함께 나누고 기록해 나가면 우리 모두에게 큰 도움이 될 겁니다. 이제부터 말씀드릴 이 효능은 아마도 수많은 당뇨 환자분들에게 다시금 희망의 불씨를 지필지도 모르겠습니다. 대부분의 당뇨 환자분들은 꿀이라는 단어만 들어도 고개를 절레절레 흔드시죠. 정 선생, 그거 너무 달아서 혈당 오르지 않나요? 그걸 먹으라고요. 이렇게 반문하시는 분들 정말 많습니다. 저도 그 반응이 충분히 이해됩니다. 많은 분들이 꿀을 하얀 설탕이랑 똑같은 단순당이라고 착각하시기 때문입니다. 하지만 이건 정말로 커다란 오해입니다. 작년에 만난 대전의 62세 이 모 어르신, 8년째 제2형 당뇨병을 앓고 계셨고 공복 혈당은 늘 8.5 근처를 맴돌았습니다. 그러다 어느 날 꿀이 혈당 조절에 도움이 될 수 있다는 말을 듣고 반신반의한 채 제게 오셨고 제가 세심하게 방법을 안내해드린 뒤 섭취를 시작하셨습니다. 그리고 석 달이 지난 후 그의 공복 혈당은 7.2까지 떨어졌고 당화혈색소는 8.1에서 6.9로 눈에 띄게 개선되었습니다. 내분비내과 주치의도 믿기 힘들다며 고개를 갸웃했죠. 사실 그 이유는 생각보다 명확합니다. 우리가 흔히 먹는 백설탕은 몸에 들어가는 순간 혈당을 급격히 끌어올렸다가 다시 급속히 떨어뜨리는 롤러코스터 같은 작용을 합니다. 이런 격렬한 혈당 변동은 췌장의 인슐린 분비세포를 심각하게 손상시키죠. 하지만 꿀은 다릅니다. 대한전통의학건강회에서 진행한 비교 실험에서도 이 차이는 확실히 드러났습니다. 당뇨 환자 25명을 대상으로 동일한 양의 꿀과 설탕을 각각 섭취하게 한 뒤 혈당 곡선을 측정한 결과
설탕을 먹은 그룹은 혈당이 높은 상태로 계속 유지됐지만 꿀을 섭취한 그룹은 놀랍게도 혈당 곡선이 거의 정상인과 비슷하게 유지되었고 2시간 뒤엔 거의 섭취 전 수준으로 되돌아왔습니다. 왜 이런 일이 벌어졌을까요? 그 이유는 꿀 속에 들어있는 폴리페놀이라는 활성 성분 덕분입니다. 영국의 윌리엄스 박사 연구에 따르면 이 물질은 인슐린과 유사한 작용을 해 세포가 포도당을 더 효율적으로 흡수하도록 도와줍니다. 게다가 꿀에는 포도당 산화효소, 과산화효소 등 다양한 천연효소가 풍부해 당질 대사를 보다 부드럽고 질서 있게 조절해주죠. 서울시립병원 당뇨병 연구소의 성분 분석 결과에 따르면 혈당 조절에 도움되는 50가지 천연 재료 중 꿀은 무려 상위 12위 안에 들었습니다. 하지만 이 좋은 꿀도 당뇨 환자에게는 반드시 지켜야 할 사용 기준이 있습니다. 첫째, 반드시 순도 높은 자연 숙성 꿀이어야 합니다. 시장에서 흔히 파는 시럽을 섞은 꿀이나 향만 꿀인 제품은 절대 안 됩니다. 둘째, 섭취량은 하루 최대 30g, 즉 밥숟가락으로 2숟갈 이내로 제한해야 하며 이마저도 3회 나누어 소량씩 드시는 것이 안전합니다. 셋째, 공복에 꿀만 단독으로 섭취하지 말고 무가당 요거트나 견과류 등과 함께 드셔야 흡수를 천천히 유도할 수 있습니다. 넷째, 섭취 시간도 중요합니다. 식사 전 1시간 또는 식후 2시간 혈당이 급상승하는 시간을 피해서 드시는 것이 좋습니다. 무엇보다 중요한 것은 주치의 상담입니다. 반드시 복용 전 주치의에게 상의하고 혈당 측정을 수시로 하시면서 본인에게 맞는 적정량을 찾아가셔야 합니다. 이미 많은 당뇨 환우분들이 이 방법을 시도하고 계십니다. 만약 여러분도 실천 중이시라면 댓글에 본인의 혈당 변화나 느낀 점을 나눠주세요. 함께 기록하고 소통하며 과학적인 혈당 관리의 길을 같이 걸어가 보면 좋겠습니다. 혈당 이야기를 마쳤으니 이제 꿀이 가진 또 하나의 놀라운 능력을 살펴볼 차례입니다. 시간이 참 빠르네요. 어느덧 이 영상을 보시는 분들 중 가장 기대하셨을지도 모를 주제로 넘어왔습니다. 아마 많은 분들이 상상도 못하셨을 겁니다. 꿀에는 우리가 몰랐던 숨겨진 능력이 하나 더 있습니다. 바로 노화를 늦추는 힘입니다. 누구나 더 오래 젊게 살고 싶어 하죠. 그런데 몸은 왜 점점 늙을까요? 철이 녹슬고 사과가 갈변하듯 우리 몸 안에서도 산화라는 현상이 일어납니다. 그리고 이 산화를 주도하는 주범이 바로 자유라디칼이라는 녀석들입니다. 이들은 마치 몸속에서 설치는 작은 파괴자처럼 건강한 세포를 공격하고 DNA를 손상시키며 단백질 구조까지 망가뜨립니다. 그 결과 피부가 처지고 장기 기능이 점점 떨어지게 되는 것이죠. 한국생명과학연구소의 발표에 따르면 자유라디칼의 농도가 높을수록 노화 속도가 빨라진다는 사실이 명확히 드러났습니다. 그렇다면 이 파괴자들을 어떻게 막아야 할까요? 정답은 바로 항산화 물질입니다. 꿀은 말 그대로 천연 항산화 성분의 보고라 할 수 있습니다. 30종이 넘는 플라보노이드 6가지 이상의 식물성 색소, 그리고 비타민C와 이유가지. 이 모든 성분들이 우리 몸속에서 마치 청소부처럼 활동하며 자유라디칼을 하나하나 제거해줍니다. 이란 테헤란의 의과대학에서는 중장년층 60명을 대상으로 하루 25g의 순수꿀을 2주간 복용하게 한 뒤 노화 지표를 분석한 실험을 진행했습니다. 결과는 놀라웠습니다. 피부 탄력은 평균 23% 증가했고 얼굴 주름은 19% 감소했습니다. 혈액 내 항산화 효소 활성도는 무려 34%나 향상되었고 더 흥미로운 건 인지 능력, 즉 기억력과 반응 속도에서도 유의미한 개선이 확인되었다는 사실입니다. 저에게 진료를 받는 75세의 김모 할머님은
2년 넘게 매일 꿀을 꾸준히 드셨는데 지금은 얼굴에 혈색이 돌고 기운이 넘쳐서 주변 이웃들도 나이를 듣고 깜짝 놀랍니다. 모두들 한결같이 갈수록 더 젊어지신다고 하죠. 물론 노화 방지는 단기간에 눈에 띄는 효과를 기대하기보단 꾸준한 습관의 힘으로 천천히 나타나는 결과입니다. 시간이 필요한 것이죠. 그런데 이뿐만이 아닙니다. 이집트 카이로 의대의 최신 연구에 따르면 꿀에 포함된 특정 성분들이 세포 내 돌연변이 방지에 일정한 도움을 줄 수 있다는 사실도 밝혀졌습니다. 물론 꿀이 암을 치료하거나 막는 약은 아닙니다. 그 점은 반드시 기억하셔야 합니다. 다만 세포에 과도한 산화 스트레스가 쌓이지 않도록 꿀이 일정한 방어막을 형성해주는 역할을 한다는 점은 분명합니다. 마치 집안에 연기감지기를 설치해 화재가 나기 전에 조기에 위험을 알려주는 것처럼 꿀은 몸속 세포가 무너지기 전에 도와주는 보이지 않는 경보장치라 볼 수 있습니다. 뿐만 아니라 꿀은 항산화 효과 외에도 강력한 항염작용으로 주목받고 있습니다. 만성염증은 노화를 가속화시키는 또 다른 주범입니다. 마치 몸속에 보이지 않는 작은 불씨가 오랜 시간 타오르며 조직과 장기를 조금씩 갉아먹는 것과 같죠. 서울대병원 화순분원의 임상연구에 따르면 매일 20ml의 꿀을 섭취한 노년층의 체내 염증 지표인 인터루킨6는 28%, C반응성 단백질 수치는 21%나 감소한 것으로 나타났습니다. 이 수치의 의미는 명확합니다. 심혈관 질환 위험이 낮아지고 관절 통증도 줄어들며 전반적인 몸속 환경이 더욱 조화롭고 안정된 상태로 바뀐다는 뜻입니다. 혹시 지금 이 영상을 보고 계신 분들 중 요즘 따라 유난히 몸이 피로하고 기운이 없다는 느낌이 드셨다면 오늘부터 이 천연의 젊음의 묘약을 한번 시도해 보시기 바랍니다. 직접 경험해 보신 분들은 댓글에 여러분의 변화를 나눠주세요. 함께 실천하며 건강한 노후를 만들어갈 수 있다면 그보다 더 좋은 일이 없겠죠. 꿀의 놀라운 효능들에 대해 이야기하다 보면 누구나 한 번쯤은 이렇게 묻게 됩니다. 그럼 대체 꿀이 어디까지 좋은 걸까? 바로 지금부터 소개할 이 내용은 의료계조차 깜짝 놀라게 만든 결과입니다. 21세기에 들어서면서 꿀에 대한 과학적 연구는 더욱 활발해졌고 특히 세포 보호 측면에서는 정말 놀라운 사실들이 속속 밝혀지고 있습니다. 얼마 전 부산의대의 진 교수님 팀이 발표한 연구는 국내외 학계에 큰 반향을 일으켰습니다. 이들은 3년간 중장년층 800명을 장기 추적 관찰한 끝에 매일 꿀을 꾸준히 섭취한 사람들에게서 특정 악성 세포의 발생률이 통계적으로 유의미하게 낮아졌다는 결과를 밝혀낸 겁니다. 이 연구 결과는 의료진들 사이에서도 화제가 되었고 꿀의 잠재력을 다시금 조명하게 만든 계기가 되었습니다. 이 놀라운 결과의 핵심은 꿀 속에 함유된 루틴과 카페산이라는 두 가지 식물성 화합물입니다. 이 성분들은 비정상적으로 분열하려는 세포를 조기에 감지해 세포 분열을 멈추게 만드는 작용을 한다고 밝혀졌습니다. 쉽게 말해 위험한 세포가 통제불능으로 번지기 전에 미리 브레이크를 걸어주는 역할을 한다는 것이죠. 더불어 꿀 속에 소량 포함된 천연 과산화 물질은 그 양이 미미함에도 불구하고 매우 정밀하게 작용하며 정상 세포는 건드리지 않고 이상 세포만을 선택적으로 억제하는 매우 특이한 특성을 가지고 있다는 것도 확인됐습니다. 독일 뮌헨의 한 연구소에서도 이와 유사한 실험을 진행했는데 꿀 추출물이 세포 내 P63 단백질을 활성화시켜 손상된 DNA를 빠르게 복구하는 유전자 회복 메커니즘을 자극하는 것으로 나타났습니다. 물론 이 자리를 빌려 꼭 다시 강조드리고 싶습니다. 꿀은 절대로 치료제가 아닙니다. 질병을 낫게 하는 약도 아닙니다.
하지만 꿀이 우리 몸의 세포를 보다 안정적이고 건강한 방향으로 이끌어주는 보호막이 되어준다는 점은 부정할 수 없는 사실입니다. 마치 집안에 연기 감지기를 설치해 불이 나기 전 미리 경고를 주듯이 꿀은 우리 몸속 세포에 일종의 방어벽을 세워주는 역할을 하는 겁니다. 실제로 제 환자 중 한 분은 가족 모두가 벌써 5년째 매일 꿀물을 챙겨 드시고 있다고 했는데 그 가정의 어르신은 늘 정신이 또렷하고 건강검진 수치도 안정적으로 유지되고 있다고 말씀해 주셨습니다. 그 이야기를 들으며 저 역시 꿀의 힘을 다시금 실감할 수 있었습니다. 이제 면역력에 대한 이야기로 넘어가 보겠습니다. 꿀이 세포를 지켜주는 역할을 넘어서 면역체계 전반을 조절하고 강화시켜준다는 연구 결과도 다수 발표되고 있습니다. 최근 한국의학연구원에서 진행한 분석에 따르면 꿀은 우리 몸속 자연 살해 세포, 즉 NK세포의 활성을 눈에 띄게 높여주는 것으로 밝혀졌습니다. 이 세포들은 바이러스나 이상세포를 즉각적으로 제거하는 몸속의 특수부대 같은 존재입니다. 그런데 꿀은 단순히 NK세포를 자극하는 것에서 그치지 않고 면역체계의 전체 균형을 잡아주는 작용까지 한다는 사실이 확인됐습니다. 즉, 필요 이상으로 면역이 과민하게 반응해 알레르기를 유발하거나 반대로 반응이 너무 느려서 감염에 쉽게 노출되는 것을 막아주는 것이죠. 이 점은 특히 면역력이 점차 약해지는 중장년층에게 굉장히 중요한 의미를 가집니다. 미국 존스 홉킨스 대학의 임상실험에서는 하루 한 번 꿀을 섭취한 60세 이상 노인들이 일반인 대비 감기 발생률이 40% 낮았고 감기에 걸려도 회복 속도가 평균 30% 빨랐다는 결과가 발표됐습니다. 저도 이 논문을 읽고 다시 한번 꿀의 위력을 인정하게 되었습니다. 이제 꿀은 단순히 달콤한 음식이 아니라 몸을 지키는 천연 방패이자 가장 부드러운 면역 보조제라 할 수 있습니다. 환절기나 계절 변화가 심한 시기일수록 면역력이 흔들리기 쉽습니다. 바로 이런 때일수록 꿀 한 숟갈이 여러분 몸의 균형을 지켜줄 수 있습니다. 혹시 꿀을 통해 면역력에서 어떤 변화를 경험하셨다면 댓글에 그 이야기를 꼭 남겨주세요. 여러분의 경험은 다른 이들에게도 큰 도움이 될 것입니다. 면역력 이야기를 하다 보니 문득 저희 집안에서 대대로 전해 내려오는 하나의 특별한 비방이 떠오릅니다. 이 비법은 무려 3대째 이어져 오고 있는데요. 바로 꿀과 생강을 함께 사용하는 전통차입니다. 제 할아버지는 일제강점기 시절 경남에서 이름난 한의사셨고 늘 이렇게 말씀하셨습니다. 꿀에 생강을 더하면 보약 10첩보다 낫다. 그렇게 전해진 이 조합은 저까지 3번째 손에 이르렀고 지금도 그 효능을 직접 체험하고 계신 분들이 많습니다. 한방에서는 생강을 회온초라 하여 생명력을 회복시키는 따뜻한 약초로 여깁니다. 몸을 두고 기를 소통시키는데 탁월한 효과가 있죠. 꿀은 성질이 부드럽고 달며 마른 점막을 촉촉하게 적시고 장기를 보호하는 역할을 합니다. 이 두 재료가 만나면 그야말로 찰떡궁합 황금조합이 되는 것입니다. 현대의학에서도 이 조합의 힘을 과학적으로 입증하고 있습니다. 생강에 들어있는 진저롤과 쇼가올이라는 성분은 혈관을 확장시켜 혈류를 원활하게 하고 동시에 염증을 가라앉히고 통증을 완화하는 작용을 합니다. 여기에 꿀이 만나면 생강이 천을 올리고 혈액을 돌게 하는 동안 꿀은 점막을 부드럽게 감싸 상처난 부위를 진정시키고 회복을 도와줍니다. 저희 환자 중에는 40년 가까이 방송국에서 성구로 일하셨던 한 어르신이 계셨는데 목소리를 너무 많이 써서 만성 후두염으로 고생하셨습니다. 병원에서 처방받은 약을 여러 번 바꿔봤지만 별 효과가 없었죠. 그래서 제가 이 꿀 생강차를 추천드렸고 2달간 매일 아침 저녁으로 드신 결과
목 통증이 거의 사라졌고 오히려 목소리가 전보다도 더 맑고 힘차졌다고 기뻐하셨습니다. 이 차를 만드는 방법은 매우 간단합니다. 먼저 손가락 굵기 정도의 생강을 껍질째 깨끗이 씻은 후 얇게 썰거나 가볍게 으깨줍니다. 끓인 물 200ml의 생강을 넣어 억 약 10분간 우리고 온도가 약 45도 정도로 내려갔을 때 꿀 한 숟가락을 넣고 잘 저어 마시면 됩니다. 꿀은 고온에서 성분이 파괴되기 때문에 반드시 물 온도를 낮춘 후 넣는 것이 핵심입니다. 실제로 서울 한의대의 연구에 따르면 이 꿀 생강차는 기관지 염증을 진정시키는 데 있어 89%의 개선율을 보였으며 일반 감기약보다 효과가 더 높았다는 결과가 나왔습니다. 이 비방은 타이밍이 중요합니다. 목이 간질간질하거나 감기 기운이 느껴질 때 바로 마시면 증상이 커지기 전에 잡을 수 있습니다. 저는 특히 가을과 겨울이 바뀌는 시기마다 이 꿀 생강차를 아침 저녁 2번 마실 것을 권해드립니다. 감기 예방은 물론이고 속을 두고 피부까지 맑게 해주는 효과가 있으니까요. 이미 이 방법을 실천 중이신 분들이 계시다면 댓글로 여러분의 경험을 꼭 남겨주세요. 이 귀한 지혜가 더 많은 분들께 전해지길 바랍니다. 호흡기 건강뿐만 아니라 꿀은 의외의 분야에서도 놀라운 효과를 발휘합니다. 많은 분들이 잘 모르시지만 꿀은 피부에 직접 바를 수 있는 최고의 천연 미용 재료이기도 합니다. 저희 병원에 다니는 70세 여성 환자 한 분은 얼굴 전체에 나이 들어 생긴 검은 기미와 잡티로 고민이 많으셨는데 꿀을 활용한 팩을 꾸준히 사용한 결과 6개월 만에 잡티가 60% 이상 옅어졌습니다. 심지어 백화점 화장품 매장에서 일하는 직원들조차 놀랄 정도였죠. 이건 단순한 우연이 아닙니다. 꿀 속에 있는 과당과 포도당은 천연 보습 성분으로 공기 중의 수분을 끌어당겨 피부에 지속적으로 수분을 공급해줍니다. 또 피부 표면에 투명한 막을 형성해 수분이 날아가지 않도록 보호해줍니다. 실제로 서울피부과학연구소의 임상실험에서도 꿀의 보습력이 히알루론산보다 오래 지속되며 전혀 부작용이 없다는 결과가 나왔습니다. 뿐만 아니라 꿀의 미백 작용도 주목할 만합니다. 꿀에는 알부틴과 비타민C가 들어있어 멜라닌 생성을 조절하고 색소 침착을 막아주는 역할을 합니다. 경희한의대의 연구 결과에 따르면 꿀을 이용한 팩을 8주간 꾸준히 사용한 사람들의 피부톤은 평균 32% 밝아졌고 색소 범위는 28% 줄어들었다고 합니다. 만드는 방법도 간단합니다. 꿀 한 숟가락에 3배 정도의 정제수를 섞어 잘 풀어준 후 얼굴 전체에 부드럽게 펴 바르고 3분간 가볍게 마사지한 뒤 15분간 그대로 두었다가 미지근한 물로 씻어내면 됩니다. 일주일에 2회에서 3회 정도만 꾸준히 해도 눈에 띄는 효과를 볼 수 있습니다. 그리고 꿀은 단지 피부만을 위한 것이 아닙니다. 정신 건강에도 긍정적인 영향을 준다는 사실 알고 계셨나요? 최근 서울대 정신건강의학과 연구팀의 조사에 따르면 꿀을 꾸준히 섭취하는 중장년층은 일반인에 비해 우울감과 불안감이 35%나 낮은 것으로 나타났습니다. 꿀은 뇌에서 행복 호르몬이라 불리는 세로토닌의 분비를 도와 기분을 차분하고 안정되게 만들어주는 작용을 합니다. 특히 갱년기 이후 감정 기복이 심해지기 쉬운 여성분들에게는 꿀이 큰 도움이 됩니다. 저도 잠을 자주 설치고 아침에 일어나면 기분이 뒤숭숭하다는 어르신들께는 늘 자기 전 따뜻한 꿀물 한 잔을 권해드립니다. 꿀은 깊은 수면을 유도해 줄 뿐 아니라 아침의 기분까지 바꾸어 놓을 수 있습니다. 여러분은 혹시 꿀을 통해 기분이 달라졌던 경험이 있으신가요? 있다면 그 이야기를 댓글에 남겨주세요. 여러분의 체험이 또 다른 누군가에게 위로와 용기가 될 수 있습니다.
말씀드린 것처럼 꿀이 우리 몸에 주는 다양한 효능은 놀라울 정도입니다. 하지만 그보다 더 중요한 것이 있습니다. 바로 좋은 꿀을 제대로 고르는 방법입니다. 요즘 시장에는 꿀 종류가 정말 다양하죠. 가격도 천차만별입니다. 어떤 건 한 병에 10,000원도 안 되고 어떤 건 몇십만 원을 부르기도 합니다. 그럼 과연 어떤 꿀이 진짜 좋은 꿀일까요? 저 김영진이 45년 동안 진료하면서 얻은 결론은 단순합니다. 아래 3가지만 기억하시면 됩니다. 첫 번째는 흐름을 보는 방법입니다. 꿀병을 완전히 거꾸로 뒤집어 보세요. 진짜 꿀은 수분 함량이 적어서 천천히 아주 느릿하게 흘러내립니다. 마치 찐득한 엿처럼요. 반면에 가짜 꿀이나 물에 희석된 꿀은 설탕물처럼 빠르게 쏟아집니다. 한국양봉협회에서 권장하는 기준에 따르면 좋은 꿀은 수분이 20% 이하여야 변질도 적고 영양도 풍부합니다. 두 번째는 거품을 이용한 방법입니다. 투명한 유리컵에 꿀 한 숟갈을 넣고 따뜻한 물을 3배 정도 부은 뒤 잘 저어보세요. 진짜 꿀이라면 부드럽고 하얀 거품이 생겨 오래도록 사라지지 않습니다. 이는 꿀의 단백질과 효소가 풍부하다는 증거입니다. 반대로 가짜 꿀은 거품이 거의 없거나 생겨도 금방 꺼지고 거칠고 탁합니다. 세 번째는 결정 상태를 확인하는 방법입니다. 많은 분들이 꿀이 굳으면 이거 설탕 아니야 하고 오해하시지만 사실은 정반대입니다. 순수한 꿀은 온도가 13도에서 14도 사이일 때 포도당이 자연스럽게 결정화됩니다. 이건 얼음이 얼듯이 자연스러운 현상이에요. 좋은 꿀은 결정이 아주 곱고 손으로 만지면 바로 녹습니다. 입 안에서도 부드럽게 녹고 설탕처럼 거칠거나 딱딱하지 않습니다. 오히려 단단하고 입에서 자꾸 사각 소리가 나는 건 가짜일 가능성이 높습니다. 이 3가지 외에도 포장에 표시된 정보를 꼭 확인하세요. 성분표에 100% 벌꿀이라고 명시되어 있어야 하고, 만약 벌꿀 제품이나 꿀향 첨가라고 쓰여 있다면 조심하셔야 합니다. 가능하면 유기농 인증이나 국내 품질 인증 마크가 있는 제품을 선택하세요. 특히 저는 지역 양봉 농가에서 생산한 꿀을 추천합니다. 더 신선하고 가격도 합리적이며 우리 지역 농업을 살리는 데도 도움이 됩니다. 여건이 되신다면 양봉장을 직접 방문해 꿀을 채밀하는 과정을 눈으로 확인한 후 구매하시는 것도 좋은 방법입니다. 좋은 꿀을 샀다면 보관도 중요합니다. 보관법만 잘 지키면 꿀의 영양을 오래도록 유지할 수 있습니다. 꿀은 실온에서 특히 18도에서 25도 사이에 서늘한 곳이 가장 좋습니다. 많은 분들이 냉장고에 넣으면 더 안전하다고 생각하시지만 오히려 결정화가 빨라지고 꺼내기도 어려워집니다. 해를 가리고 습기 없는 공간에 보관하고 직사광선을 피해야 꿀 속의 영양소가 파괴되지 않습니다. 용기는 유리병이나 도자기 용기를 쓰시는 게 가장 좋습니다. 금속 용기는 꿀 속의 산성과 반응해 해로운 물질이 생길 수 있습니다. 그리고 꿀을 덜어낼 때는 반드시 마른 숟가락을 사용하셔야 해요. 물기가 닿으면 쉽게 발효되거나 변질될 수 있거든요. 저는 소용량 제품을 사서 1년 안에 다 드시길 권합니다. 물론 꿀은 오래 보관할 수 있지만 신선할 때 먹는 게 가장 좋습니다. 마지막으로 꿀을 가장 효과적으로 섭취하는 시간대를 말씀드릴게요. 아침에 일어나 공복에 꿀물을 한 잔 마시면 장을 깨끗이 청소하고 하루의 에너지를 준비하는 데 도움이 됩니다. 오후 3시에서 4시쯤 혈당이 떨어져 피곤함이 몰려올 때 꿀물 한 잔이면 활력이 돌아옵니다. 그리고 잠들기 1시간 전 따뜻한 꿀물을 드시면
밤새 편안한 숙면에 도움이 됩니다. 하루 섭취량은 20-30ml, 즉 숟가락 2큰 술이면 충분합니다. 너무 많이 드시는 것보다 적당히 꾸준히 드시는 것이 가장 현명한 방법입니다. 사랑하는 여러분, 제가 45년 넘게 진료실에서 수많은 분들을 만나면서 절실히 깨달은 것이 있습니다. 바로 건강의 소중함입니다. 꿀은 만병통치약은 아니지만 분명 자연이 우리에게 내린 귀한 선물임에는 틀림없습니다. 요즘 세상은 너무 바쁩니다. 무엇이든 빠르고 화려하고 값비싼 것을 찾아다니지만 정작 우리 가까이에 있는 단순한 지혜는 자주 놓치고 살죠. 그 투명하고 따뜻한 금빛꿀 한 숫갈 안에는 수천 년의 삶의 지혜가 담겨 있습니다. 그리고 이제는 과학적으로도 그 가치를 증명하고 있습니다. 수면의 질을 높이고 소화를 도와주고 심장과 혈관을 보호하며 면역력까지 키워주는 힘, 피부를 부드럽게 하고 기분을 안정시키는 데도 큰 역할을 합니다. 꿀은 늘 말없이 우리를 도와주는 친구입니다. 그래서 오늘 이 영상을 통해 많은 분들이 이 소중한 친구를 다시 제대로 알아보셨으면 합니다. 꿀을 그저 단맛을 내는 재료로 보지 마시고 건강을 지키는 든든한 동반자로 생각해 보세요. 몇 가지만 기억하시면 됩니다. 첫째, 반드시 자연 그대로의 성숙한 벌꿀을 고르셔야 하고요. 둘째, 보관과 섭취 방법을 정확히 아셔야 하며, 셋째, 아무리 좋은 것도 지나치면 독이 되니 적당한 양을 꾸준히 드시는 것이 핵심입니다. 여기에 하루의 리듬을 지키는 생활 습관이 더해진다면 꿀은 단순한 음식이 아닌 건강의 든든한 기둥이 되어줄 것입니다. 건강은 한순간에 이루어지지 않습니다. 매일매일의 생활 속에서 조금씩 쌓이고 정성껏 지켜나가야 비로소 지켜집니다. 오늘의 이야기가 도움이 되셨다면 좋아요 한번 눌러주시고 주변의 꿀의 가치를 모르고 계신 분들께 공유해 주세요. 더 많은 분들이 자연이 주는 이 따뜻한 보호막을 함께 누릴 수 있었으면 합니다. 댓글로 꿀을 어떻게 드시고 계신지 혹은 궁금하신 점이 있다면 편하게 나눠주세요. 저는 늘 여러분의 이야기를 기다리고 있고 최선을 다해 답해 드릴게요. 건강의 길은 절대 혼자가 아닙니다. 우리 함께 걸어갑시다. 가장 소박한 방식으로 가장 귀중한 몸을 지켜나가며 말이죠. 끝까지 시청해 주셔서 진심으로 감사드립니다. 다음 영상에서 다시 뵐게요. 그런데 말입니다. 옛날 어르신들이 어떻게 90세, 100세까지 약 하나 없이 건강하게 사셨는지 그 이유 아시겠습니까?